Chicken Lisa Wado, Sabichi Mesu Mia Alome, Mingala Wakamia, Genoa Bami Hora Chenegani, Yenle Bido Ma, Chuzula Yawari, Tigri Maro, Mesu Rodwa, Sewin Zawaya, Eno Ipo Bianji, Mugin Piema, the Langoli de Bob Chidi, Nyam Bangu, Pami Dudu, Miyare, Adamilio Pagin, Mosubu, the Tiji Diaha, Mimi Luyama, Kama Sanago, Matejo Nangere Dua, Adana Seyue, Kidibiga, Kamalidione, Kamagong Yi in Joma, Mio Bage Milu, Wajiri Mio Mio, Song Shunga Arabi, Limuye, Midazu Yiri Maba, Shadagwe June Pikare, Mosobo the Regi, Umyukaye, Sewan Zawe, Yemada, Mugin Pierman the Lang Oligo, Mesero Dua, Pabia, Tinsa, Pile Awari, Nyambangu, Pamidu Sajava, Dogjava, Pama Anazam Luba, Ubia, Shuni Gurive, Yakabi, Luli de Machine Yabu. Keke, Adiga Dogjago, Sunu Genevia. Yova, Sunu Vasiaje. Dilubia, do you winima, do Jira with Sada Bido, Handabi Biara, Ale Navare, Kinleke Mare, Genogaro. Maji Bune Jumago, the Bama Dubia. Ah, Siale. A Kuma Gumua, a dung other job, she did. Ah, look my look when you did, Miaji, she did, Livia. Oh, the whole body. Tabby me. Do my daughter me, Leo, she did. Kalidi, Minang Yame. Midwizura, Kodamiga, Luye, Baby Dream, Magamuvia. Sabi Logama, Tinsha Jojare, Ponine, Chenji, Longashin. Come, you can ye, we need way more today. Saisi Ajimia, Boni Loga, Toei Logane, Janeli Jimia, Sabi Media Jimia, Sony Lawari, Jimwe Ekane, Yamagamia, Amimia, Sawe Miale, a Sony Pide, Mojoboji, come, you can ye, in a beauty and beauty, Yadanago, Wang Wimbido, Weban, Sinu in the Jajin Pide, Nigo Miagedo, Chicken Yadamia Pido. Bidazu Zitane, Weber Liga, Sunni Jajin Pierbari. Dilo Shidavia. Digne Chinima, the Miza the one guedo. Lemia the one guedo. Leve Dugedaro, Kisani the Chief today. Bone Chin, Long Tau, Maluro, Ovia. Hodevia. Lu Jogo Jumyadara, Adahida, Brahida, eh? Tabime. Lank of your mess with a mirror of my people, Lura Bovia. Now in our beauty, Mosovo, Umukango, hand up baby move, in our view, Tassi to Miapama, Adarajo, in our view and say Gumia, Pibi, Twagaya Levi, Ladmi Miale, Wanda Aya, Pike Jayare. Aujasani, the Negoni, the years a day, Yombi Sone, Sunny Ninyani, don't I come up today. Sabi Logada Boni Yonimia, Sosinija, Pia Zanisema, Waino Damia, Abano Pini Jari, Ho John Dijo, Daya Daya, Sunu Nijari, Taboda Mijin, Pele Nijari, Saisi Akushimuga, Tuye, Praru Gajine, Yoshi Lari, Kaboma, Siano Ule Palari, Nengero, Tuila Jari, Ke, Siaru. ကျွန်တော်တို့ငယ်ချင်းအောင်ကိုအောင်မိတဲ့ခန်းစားချက်ငယ်စဉ်ဘဝရဲ့ခန်းစားမှုတွေကိုပြန်လဲခန်းစားလို့တဲ့အနေနဲ့ကာရာအိုကေကမြန်မာတန်းစဉ်တချင်းဆိုတဲ့ကောင်မလေးတွေရဲ့ဒီစုံမှုကိုသွားပြီးတော့ခန်းစားကြမယ်ဗျာတကားခမ်းမဲ့ပုဂ္ဂိုလ်ကြီးတွေပါပါတယ်ဗျာကျွန်တော်တို့ကိုယ်တိုင်ဆိုလို့မရဘူးလားဗျာသုံးနှဲဆိုခြင်းတဲ့တွေကတော့အဲ့ဒီတချင်းဆိုတဲ့ကောင်မလေးတွေကိုအဖို့ရှာပြ
ကိုကိုဘင်းကြီးများတောင်တန်းပင်များမှာမိအောင်ဆုံးစီကျဲထားတဲ့ခြံကြီးတွင်ကို က
ก็ยาวสีลาลานี่ที่มาเยอะมากเสียจ้าว่าเสียหรือจ้าว่าเจ้าว่ากำบังกินซีซินไปดูกับไปไปมันก็ยูดูกับยูเน่ไล่เลี้ยงอาสวะไปเขาจะที่มาลูกคนนั้นนี่มิงลาขันอาจิโร่เพียงในวารีพอต้องส่งยามเลี้ยเสียรู้ตลอดเดือนพิจารณาจะจวดจ่อสิ่งว่าจ่อวิธีช่วยบัดลงไปกว่า สามีเนี่ยได้ก็ยังมาดังเองยังมาดีกันมั้งกูแต่ยังนับอยู่เป็นขันซาลูระจ่อแล้วยังขันซาอภิจาราพิจารณ์แต่เช่นสุดเลยก็มาลิมยาทั้งกูยาวสีตัวเลยกูจะยังกูเป็นยังได้เช่นมั้งกูแต่ยังไปดียาวขันซาเจ้ามุยามยานเนี่ยติดสูจารีขันซาเจ้ายินดีแต่ถ้าไปดีกว่าสิที่ขันซาเจ้าเลยใช้เสียงยามาไม่มีใจยังกูยุ่ยเชื่อไปด้วยเป็นกูมีอาสูจารี และส่วนนอกเสียจารีแต่เช่นสุดเลยก็มาลิมยากันเลยไม่ใช่ซะนั่นเองแสดงยังพงนับมียาปีจาวารีวาดนาโอจิมยากันเลยลิซากันมียาเปลี่ยนปีจารีกีดายัดตากูขันซาจารีตุมยานเนม่ากูเรียนที่สุดเลยตุมยากันเลยตรงนี้ที่เชื่อมยากูจะด้วยไปด้วยที่สุดจารีเกจารีเงี้ยก็เช่นนี่เดียวมันไม่ได้เกิดขึ้น ยินดีจ้าวารอเลยฮัลโหลไม่ใช่ป่ะจะนั่งกูมีใครมาอู้แต่มีสุสุสามาตอนนี้อะไรตุ้มยันเลยอุดมมาสู่ลูกพงศ์เสด็จมาอู้ยังอ๋อเฮ้ยล่ะอู้แต่มีกูเข้ามาเลยอู้ก็เดี๋ยวสุดเดียวพระราชบุตรบ้ากว่าวันนั้นเลยได้อู้ยังแต่มีอะไรอู้ด้วยส่วนสันนิเลอะไร ตัวนี้ก็เลยอะไรอุดรส่วนไปเช่นนี้เส้นเดิมอยู่ยังเส้นนี้เด็กกี่เดียวมาแต่เช่นสุดเลยก็มาเลยสุสุสันเนี่ยสามีลงงานเชียงอุ้มอยู่ใครนึกว่าแต่ไม่ยินดีด้วยวันเว่ยเพียงในจ้าวีเพียงเดียวปุริตาอยากจะรู้ก็พันซาเดดสุสุสันเนี่ยไม่ชอบอุ้มอยู่ใครนึกว่าจังกรุ่นเพียงเนี่ยเสียดังมันอยู่สุดเกิดดูแต่น่าเลี้ยงก็เชื่อเรื่องในจ้าดูมีอาเพียงตัวจ้าวเลย ฮัลโหลพี่ว่าเสียงอ๋อแต่ไม่สุสานละโดเบมันน่าเป็นเส้นอะไรแต่ยังชีวิตเราเก๋มาบ่งเดินเลยอยู่เก๋แต่บ่งเดินบ่งยังเก๋สุสานด้วยอุปโภคไว้บิ่มลูกเฮ้อุยเอ๋ตัวเก๋ล่ะวันนั้นเลยเดาอุยเอ๋อุ้มอยู่กันเนี่ยสุสานนู่ก็หันพงไว้บิ่มเดินเนาะหัวเดมาอันน่าอยู่อับแบมพีจารีจอดเลย ฮัลโหลไม่ใช่ว่าเสียงอ๋ออู้ล่ะพี่ว่าอู้ยังช่างตาล่ะไม่ส่งล่ะอู้อ๋อโอเคอู้ตัวบ่าวสุดท้ายเส้นนี้เป็นทว่าไม่อู้ยังสุดสุดสั่งยังแต่นั่นยังกูมาแต่เส้นนี้อู้ยังเข่งอ่ะตอนนี้งั้นไม่เป็นสั่งงานยังดูดีสุดเกิดดูช่างตากันจีมาสิเดหัวใจยืดขึ้นมาสิ่งที่มีอยู่ขันใจเลยกำบ้ายาดากูขันใจเลย เป็นเลยชูบิโดเป็นเลยซาดามยากุซาเลยเป็นเลยลีกาลิเดชูเชนยินเนอหน้าอยู่อับบานพีนิจาริเดงอุ้มอยู่ใครก็ตากองบอลนุ่ยดูดากูพอทุซาดงเดดอยิ่งเสียจังจุขัดทันเดชินเดียชิลลิเบนูดีฮุดอเล่นงาบาชิดเกิดดูทอดูไม่มารู้มาอสินอดันอเนอยาดาอธิดุยสุดเด แล้วในงานวาสีเดือดสุดาโก้ตัดดีไม่ใช่เก๋ตัดดีไม่ใช่เก๋บีเอ็ดดีวิ่งงานเจียนลุยยาไม่มาลุยแต่บอดบ่าวดีกามกงอายุงานวารุณัยยาวจารุเถอะอาศัยศิษย์ตาเลยแต่เจ้าสิ่งกูยังมาอยากสีบ้ากามกงอายุงานวันเนี่ยไม่ได้บีโดพบยันเลยโดดับบ่าวสีบ้าเลยเปล่าเป็นแต่จีจีกามูเปล่าเป็นแต่มาดีที่จีจีกามูกามกงดูเนี่ย พยายามตุยส่งขยันดูพบยันเลยได้ดีอะไรกามกงอารมณ์ก็จะยอมอยู่บิดาอยากจะเล่นอะไรก็เล่นได้ก็พิเศษได้ดีพิเศษได้ดีอะไรเดียวแต่เดียวมีอะไรไม่เบี่ยงนี่ดีสุดสุดสั่งยังเป็นมามายาเด็กกูเป็นเนี่ยพยายามทำอะไรสุดเลยเชิดดูกูเลยแต่ที่มันมือกูมันมีสุดเกิดดูเชิดเลยนี่ดีอู้ สุดจะมาได้มาลงสินี่เลยคุณเสกุดามิลูเสียวเงาเบี้ยวเลยอุ้ย
ดีมาซิมาดันซาอูจิบาอูควายซูเลควายไลบอกว่ากูจะได้บ่ลงชิมเลยเปียวเสดิงสงาเดินลงดอกกูไม่รู้เปียวเลยอูเยถ้าซูเลงวยเลยอยู่ตัวควายบ่ตัวซิเซนไลเลวดาชิเฮอูก็พงซะเนาะซื้อสังกาอูเปียวกันซิมาวยสงาเดินกูไปคาเปลี่ยนลาเกบีสงาเยลอกจาเลคามาโรฮัลโหลอูตะมีชูซัง มา บ่แล่นแม่นมานี่เด้อเมลีอะเด็ดนั่นพี่โลซื้อยงได้ยาเด้ซื้อยงมาส่งตัวไปอู้เยอะดุบ่แล่นฉะไปเก็บบ่ไปแต่จองอุบิเด้สงาติงกงตัวไปตะบิเมตัยเนี่ยลงกูดอกบ่ค่อยได้บุแต่จองนอกแต่สงาติงหลอกไปบ่อู้เยนอๆๆงาบ่ตัดไหนหนอบุบ่ไปไหนหนอบุกว่าเมียเนี่ยคว่ยจิงกวยบ่คว่ยจิงนี่ดอกงาสิก็พ้นแล้วมาสั่นนี่ดอกตะบ่บ่เด้อเนาะ อาม่าอาพี่สู้ซันเยมีกันจีกวยลุงเกดีมางานนี้แค่ชีเกบีเล่นพี่รออาจารย์มิวมิวปากาเวชูนี่จีพี่เดสุเรชะกูอดวินดิซินดิซินดิซาดอกซันจีมาวนันลิมียาเปียวเปียวมาตีเกียจีพี่เดถ้าอุ้มยูไคโนเอมาละครับเนี่ยหุบบ่ได้จนอุ้มยูไคมาจนก็ตะมันซาลุเล่นมา ตามมาจากลาบีดาวะแล้วก็ยังสิจองแล้วมาจีทบีบากันยาอุ้มยูเข่งอ่ะตียาโยมาสิงคโปร์ได้สาวกูพัจจิไลดิสุสุสันสุเรมิงลิกาเป็นมุอุบลีบอมาลิดดิควินกามากูลินเลนเลนซายาโยมุดว่าสูบีดอตียาสวยสูจิมพีดิอุ้มยูเข่งอ่ะเชนิสายเสียสายเสียเชนิอันดังเว็บพีดิสิมบราดาอุบลีจูจังกระดูซิโกอภิรัตวาบีดอ อุดเดียร์อะไรฮะพ่อสิอุ้มยูเข่งจ้าวบ้าเปล่าจ้าวบ้ามาลาจะบุลาทุบบ้าล่ะเก๋สู้บอลลูนเบียมเลยเสียฮอริกาสาวกูจะพัจจีบาร์เราเสียรู้ยาอ๋อมาสู้ยังมาเลยเสียเอ๋ไม่มีบอลลีเดียวก็เสียกูชูซาร์มียาโรลูอามุสเวทาร์บ้าตัวเจ้าตัวเสียตัวเนี่ยเบียกับบุรีตัวเดียร์อาทาวทารีเนี่ยเชนัยบีดอมบ้า จันโอเลอาลูไว้กูไปบ้างไหมเสียท่าว่าเสียเอ๋ลูกดูบ้าบ้าเอากูไปเสียรู้ยังอายุสองกว่ากูเลยอเมียนี่ดูไปบ้างไหมเปียมาลูบ้าบ้าเปียมาลูบ้าบ้าเอ็กเฮนไปเดาว่าไปเสียมอยู่ยังเบี้ยมุบบ้ามาเลี้ยงสักคนเบี้ยมุจิมาเราเนี่ยต้องเนี่ยคนมีเงินเราหน้าท้องสนิทกูยูโนมาเตยลูเน่ตัดดิมยาเตยลูเป็นมาเต็นด้วยเน่ อาทาวทามยาเตียแค่เน่เตียแค่เป็นมาดัดดิมยาอาทาวทามยากูเสียสิสวยเจ้าติงเกบีพี่บารีโยนออกมาไม่ใช่ยังดูดีอาจารย์เชิงโจจิมพี่ดอยงจิมมาไม่ใช่เลยมาพี่ดีเตียคนเสียมาอเมริกาเลยเตียลูกเนี่ยอยู่ตรงมียาเตียแค่เน่อยู่ตรงมียายงสิยาวสินิจาวิพี่ดีเตียดูจีเตียคนกูเตียยาวลาวิพี่ดี ไม่เดี๋ยวเราเย็นทั้งสุดเจ้าเดี๋ยวเราดินวันนี้ยิ่งยันสิริเวยยิ่งยันดับบงลุยานี่เดี๋ยวแค่เป็นมาดินนี้เราตัดดีแค่ยิ่งยันสิริเวยยิ่งยันดับบงมียาละก้องนับพัดตัดดีมียาเย่ทั้งสุดเจ้ายาละก้องเดี๋ยวเราสุดสุดสันนี้เดี๋ยวแค่เนี่ยพูดมากกุลุสัสสัมบูชิตเกิดดูแต่ชาติชาติโตปุกุมียาเนี่ยเลยพูดมากกุลุสัสสัมบูชิจอมไม่ยินนายมี เดี๋ยวแค่เนี่ยวันจีลุงอ่ะกูรู้สัสสัมยิ่งฟิจอตุยสียาเลยเดี๋ยวแค่งอ่ะกามากูเล่นเล่นเล่นใจมันสิจอมีนตาเทียนชาเลยแต่จ้าเดี๋ยวแค่งกูที่มุมอ่ะอภิเบียรุ่นไรดีลูกพี่มาอามุมาบุยจาวานีใส่ดูโอเคเนี่ยมันกูแบบไม่ดูดมียาเลยแต่ที่ดังวิกาอย่าวยาเสวยนจาวยยังไม่ได้ มุกเงินพี่เอ็มมันจะแรงเงาเลยกูสองที่น่าเสียนไปกี่ดีไม่ใช่เดียวชิ้นสุดท้ายกูอัดทูเป็นเจ้าดินชีวาเลยคำยาเนี่ยมันยังไงมาอยู่บ้างง่ายอันนั้นเสร็จดมอยู่จีว่าบ้างชาวต้องงานเราสิเดนเนี่ยแต่เจ้าดูขาดตาแต่อยู่อัดบุษงสุดเดือดเลยอันนี้เนี่ยยังมาทุกจ้าสัญญ์เลวสัญญ์แต่ที่ดังวิกาอย่าวยาพี่เอ็มมันจะแรงเงาเลยกูนี่จะมาเบียชาวพิบินเสียบินนี่รับพี่ลูกจะน้อยบ้างมีหัวละชนิดกู
ဒီနေ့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 ဒ